హాయ్, నా పేరు డాక్టర్ మోనిక. మెడినైన్ హాస్పిటల్ హోమియోపతి అండ్ ఆయుర్వేద నుంచి మాట్లాడుతున్నాను. ఈరోజు టాపిక్ వచ్చేసి సైనసైటిస్. సైనసైటిస్ అంటే ఏంటి అసలు? సైనస్ ఎలా ఫామ్ అవుతుంది మనకి? దానివల్ల ఎలాంటి ఇబ్బందులు ఉంటాయి? ఎలాంటి కారణాల వల్ల అది ఎఫెక్ట్ అవుతుంది? వాటి గురించి ఈరోజు చెప్పాలనుకుంటున్నాను. సైనసైటిస్. సైనసైటిస్ అంటే ఇట్ ఈస్ ఇన్ఫ్లమేషన్ ఆఫ్ నేజల్ సెప్టమ్ అనేసి అంటారు. అంటే మనకి మన ఫేస్‌లో కొన్ని ఎయిర్ సాక్స్ అనేటివి ప్రెజెంట్ అయి ఉంటాయి. ఆ ఎయిర్ సాక్స్ ఏమవుతాయంటే వాటిలో ఎప్పుడైతే ఒక మ్యూకస్ అనేది ఉంటుంది, ఆ మ్యూకస్ అనేది వెళ్ళి ఆ ఎయిర్ సాక్స్‌లో ఫ్లూయిడ్ అనేది ఫిల్ అయినప్పుడు అప్పుడు మనకి సైనస్ ఫార్మేషన్ అనేది జరుగుతూ ఉంటది. ఆ సైనస్ ఫార్మ్ అయినప్పుడు మ్యూకోజల్ ఫ్లూయిడ్ ఏదైతే ఉంటదో మనకి ఆ ఎయిర్ సాక్స్ అనేటివి ఇన్‌ఫ్లేమ్ అవుతాయి. అంటే ఇన్‌ఫ్లమేషన్ అనేది అవ్వడం వల్ల సైనోసైటిస్ అనేది ఫార్మ్ అవుతూ ఉంటుందన్నట్టు. సైనోసైటిస్ అనేది ఎన్ని రకాలుగా ఫార్మ్ అయితాయి. మనకి ఫస్ట్ వన్ వచ్చేసి అక్యూట్ మాక్సిలరీ సైనసైటిస్, ఫ్రంటల్ మాక్సిలరీ సైనసైటిస్, ఇథమాయిడల్ మాక్సిలరీ సైనసైటిస్, సెఫ్నాయిడ్ మాక్సిలరీ సైనసైటిస్ అనేసి ఇటువంటివి సైనసైటిస్ అనేటివి ఫామ్ అవుతూ ఉంటాయి అన్నట్టు. ఇవి ఇన్ని రకాలుగా ఫామ్ అవుతాయి. ఇవి కారణాలు. ఎలాంటి కారణాల వల్ల మనకి సైనస్ అనేది ఫామ్ అవుతూ ఉంటది. ఒకటి హెరిడిటరీ ద్వారా ఉంటది. ఇంకొకటి మనకి బయట ఇండస్ట్రియల్ ఏరియాస్‌లో ఎక్కువగా ఉండే అక్కడ నివసించే జనాలలో ఎక్కువగా మనము ఈ సైనస్ ఫార్మేషన్ అనేది చూస్తూ ఉంటాము. ఆ ఇండస్ట్రియల్ ఏరియాస్‌లో ఏదైతే గ్యాస్ అనేది బయటికి రిలీజ్ అవుతుంటదో కెమికల్ కాంపౌండ్స్ వాటి ద్వారా కూడా మనం పీల్చుకునే శ్వాసలో సైనస్ ఫార్మేషన్ అనేది జరుగుతూ ఉంటది. ఎక్స్‌పోజర్ టు డస్ట్ ఇంకొకటి. మన చుట్టూ నివసించే ఏరియాస్‌లో అన్‌హైజినిక్‌గా ఉండడం వల్ల అట్ ద సేమ్ టైమ్ చిన్న చిన్న పురుగులు అటువంటివి ఏవైతే ఉంటాయో వాటి వల్ల కూడా మనకి సైనసైటిస్ అనేది ఎఫెక్ట్ అవుతూ ఉంటది. ఇంకొకటి వచ్చేసి ఎన్విరాన్మెంటల్ చేంజెస్, క్లైమాటిక్ చేంజెస్ ద్వారా కూడా సైనస్ అనేది ఫామ్ అవుతూ ఉంటది. నెక్స్ట్ వచ్చేసి సిమ్టమ్స్ ఏ విధంగా ఉంటాయి సైనస్‌లో అంటే గనక కంటిన్యూయస్‌గా రన్నింగ్ నోస్ అనేది ఉంటది. కఫ్ అనేది ఉంటది. కోల్డ్ అనేది ఉంటది. మనకి బ్రీతింగ్ తీసుకోవడానికి ఇబ్బంది పడుతూ ఉంటాము. నోస్ బ్లాకేజ్ అనేది ఉంటది. మనకి చెస్ట్‌లో టైట్‌నెస్ అనేది ఫీలింగ్ వస్తూ ఉంటది. ఇంకొకటి ఎర్లీ మార్నింగ్ టైమ్‌లో, నైట్ టైమ్‌లో మనకి ఎక్కువగా దగ్గనేది, తుమ్ములనేటివి వస్తూ ఉంటాయి. నెక్స్ట్ వచ్చేసి స్మెల్ లాస్ అవుతూ ఉంటది. ఇది సైనసైటిస్ ఏదైతే ప్రాబ్లమ్ ఉంటదో దానికి ఎక్కువగా లాస్ ఆఫ్ స్మెల్ అనేది చూస్తూ ఉంటాం. స్మెల్ అనేది కరెక్ట్‌గా గుర్తుపట్టలేము మనము. వాయిస్ అనేది కూడా చేంజ్ అవుతుంటది. హార్స్‌నెస్ ఆఫ్ వాయిస్ అనేది వస్తూ ఉంటది. ఇటువంటి సింప్టమ్స్ అనేటివి చూస్తూ ఉంటాం అన్నట్టు మనం. నెక్స్ట్ వచ్చేసి వీటి నుంచి మనము అంటే ఈ సైనస్ ప్రాబ్లమ్ నుంచి ఎలా మనము దీని నుంచి బయటపడాలి? ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అంటే గనక చల్లటి పదార్థాలు తీసుకోకూడదు. కూల్ డ్రింక్స్ తాగకూడదు. కర్డ్ అనేది తీసుకోకూడదు. డైరీ ప్రొడక్ట్స్ తీసుకోవద్దు. స్వీట్స్ అనేటివి తీసుకోకూడదు. ఇంకా వచ్చేసి హైజీనిక్‌గా ఉండాలి. మన చుట్టూ ఉండే ఏరియాస్ హైజీనిక్‌గా ఉండాలి. ఇంట్లో కూడా హైజీనిక్‌గా పెట్టుకోవాలి. డస్ట్‌కి అసలుకే ఎక్స్‌పోజ్ అవ్వకూడదు. బయటికి వెళ్ళినప్పుడు మనం మాస్క్ కానీ ఏదైనా స్కార్ఫ్ లాంటివి కట్టుకొని నోస్‌ని అనేది కవర్ చేసుకుంటూ ఉండాలి. చల్లగాలికి వెళ్ళినప్పుడు కూడా మనం కవర్ చేసుకోవాలి. ఇంకా మనం బ్రీతింగ్ ఎక్సర్సైజెస్ లాంటివి చేసుకోవాలి. ఇటువంటివి సైనసైటిస్‌కి మనకి హెల్ప్ అవుతూ ఉంటాయి. మీరు ఎవరైనా ఇలాంటి సమస్యలతో బాధపడుతున్న వాళ్ళు ఎవరైనా ఉంటే కనుక మీరు మా మెడినైన్ హాస్పిటల్‌కి రావచ్చండి. ఇక్కడ మీకు ప్రతిదానికి ప్రతి సొల్యూషన్ అనేది అవైలబుల్‌గా ఉంటది. హోమియోపతిలో మనకి ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా పర్మనెంట్ రికవరీ అనేది హాస్పిటల్‌లో డాక్టర్స్ అనేటివి మీకు సజెస్ట్ చేస్తూ ఉంటారండి. డైట్, ఇమ్యూనిటీ కూడా ఎలా తీసుకోవాలనేది డాక్టర్ అనేది ఎక్స్‌ప్లెయిన్ చేస్తూ ఉంటారు. మెడినైన్ హాస్పిటల్‌కి సంప్రదించండి. థాంక్ యూ.